myself a proud Indian to share a few words on our independence. After years of revolution, movements, and bloodshed, the day finally came when, at the stroke of the midnight of 14th of August 1947, when the world slept, Pandit Jawaharlal Nehru delivered the historic Triumph with Destiny, proclaiming India's independence. The whole nation awakened with life and freedom, and every soul found utterance, thanks to our brave martyrs. It is on this occasion the Prime Minister hoists the tricolour on the ramparts of the historical site of Red Fort in Delhi, and every citizen celebrates with full enthusiasm and zeal. We commit to protect each and every inch of our motherland, our hard earned independence, communal harmony, and national integrity at any cost. We promise our country to secure the topmost seat in the world. Jai Hind! Good morning and happy Independence Day to everyone. Today we are celebrating our 75th Independence Day. After 200 years of British rule, India got independence on 15th August 1947. As you know, Independence Day is the celebration of freedom. Today, we also remember the sacrifices of our great freedom fighters such as Netaji Subhash Chandra Bose, Mahatma Gandhi, Bhagat Singh, and many others. The national flag is hoisted every year on this day. We also salute our national flag and sing the national anthem. Independence Day makes us feel that we are one, that is Indians, and we are proud to be an Indian. Jai Hind! পরাধীন ভারতবাসীর ওপর ইংরেজদের অমানবিক অত্যাচার লাঞ্ছনার বিরুদ্ধে বহু কবি ও সাহিত্যিক তাদের লেখনীর মাধ্যমে প্রতিবাদ জানিয়েছিলেন। কবি অতুল প্রসাদ সেনও ভারতবাসীর এই চরম অপমাননায় ব্যথিত হয়ে ভারত মাতাকে ভারত লক্ষ্মী বলে সম্বোধন করে জাগ্রত হয়ে ভারতবাসীর দুঃখ দৈন্য লাঞ্ছনা দূর করার আবেদন জানিয়েছিলেন। আমাদের এবারে নিবেদন সেই কবি ও সুরকার অতুল প্রসাদ সেন রচিত ওঠো গো ভারত লক্ষ্মী।
সহস্রটি মন। এই গানটি জাতীয় সঙ্গীত পর্যায়ের একটি রবীন্দ্রসঙ্গীত। এই গানটি বিশ্বকবি রবীন্দ্রনাথ ঠাকুর 1879 সালে রচনা করেছিলেন। এই গানটি যতীন্দ্রনাথ ঠাকুর তার পূর্ববিক্রম নাটকে ও অন্তর্ভুক্ত করেছিলেন। গানটি দাদরা তাল এবং ঝিঝির ডাকে গাওয়া। এর স্বরবিতান সংখ্যা হলো 47। এই গানটির সাথে এক ডোরে বাঁধা আছে। গানটির অনেক সাদৃশ্য আছে। এই গানে কবি একই কাজে প্রতি সহস্র মানুষের জয়গান করেছেন, যাদের ঐক্যবদ্ধ শক্তি অসংখ্য বিপদকে ও তুচ্ছ জ্ঞান করার ঔদ্ধত্য দেখাতে পারে। এই গানটি অঞ্জন গাঙ্গুলি ইংরেজিতে অনুবাদ করেছিলেন। এই গানটি সমবেতভাবে গাওয়া হয়। অযুত তরঙ্গ বক্ষে সহিব হেলায়, অযুত তরঙ্গ বক্ষে সহিব হেলায়। তুলে কতটুক এই নশ্বর জীবন, তুলে কতটুক এই নশ্বর জীবন। তবু নাচিবে কবু এ দিনবানন, তবু নাচিবে কবু এ দিনবানন। বন্দে মাতরম, বন্দে মাতরম, এক সূত্রে বাঁধিয়া আছে সহস্রটি মন, এক কার্যে সপে আছে সহস্র জীবন। বন্দে মাতরম, বন্দে মাতরম, এক সূত্রে বাঁধিয়া আছে সহস্রটি মন, এক কার্যে সপে আছে সহস্র জীবন। বন্দে মাতরম, বন্দে मातरम, एक सूत्र बांधिया আছে সহস্রটি মন। चलिए आज हम उस महान देश के बारे में जानेंगे जिस देश के हम वासी हैं, और वो देश है हमारा अपना हिंदुस्तान। हमारा देश भारत विश्व का सर्वश्रेष्ठ देश है और हमें अपने देश पर गर्व है। इसके उत्तर में हिमालय और दक्षिण में हिंद महासागर है। इसके पूर्व में बंगाल की खाड़ी और पश्चिम में अरब सागर है। भारत को विविधता में एकता का देश कहा जाता है, क्योंकि यहाँ विभिन्न जाति और धर्म के लोग एक साथ मिलजुल कर रहते हैं। इस धरती पर अनेक वीरों और महापुरुषों ने जन्म लिया है। हमारे देश की सभ्यता और संस्कृति पूरे विश्व में प्रसिद्ध है। तो चलिए एक नज़र रखते हैं हमारे झांकी हिंदुस्तान की ओर।
बच्चों तुम्हें दिखाए झांकी हिंदुस्तान की, इस मिट्टी से तिलक करो ये धरती है बलिदान की। वंदे मातरम, वंदे मातरम, वंदे मातरम, वंदे मातरम। आओ बच्चों तुम्हें दिखाए झांकी हिंदुस्तान की, इस मिट्टी से तिलक करो ये धरती है बलिदान की। वंदे मातरम, वंदे मातरम, वंदे मातरम, वंदे मातरम। वंदे मातरम, वंदे मातरम, वंदे मातरम, वंदे मातरम। छोड़ो कल की बातें। भारत का इतिहास बहुत ही मार्मिक था जब हम अंग्रेज़ों के गुलाम थे, लेकिन आज हम स्वतंत्र हैं और यह स्वतंत्रता हमने अपने बल से हासिल किया है। आगे बढ़ते हुए चलिए जानते हैं कि हमने स्वतंत्रता से लेकर आज तक कितनी सफलताएं प्राप्त की है और गरीबी, बेरोजगारी, अशिक्षा जैसे शत्रुओं से बिना डरे किस प्रकार डटकर इनका मुकाबला किया है। हम पुराने जंजीरों और रूढ़िवादी परंपराओं को तोड़कर नए ज़माने की ओर बढ़ रहे हैं और जाति पाति भेदभाव को मिटाकर हर मुसीबत में एक दूसरे का साथ दे रहे हैं। इसीलिए हम कहते हैं, छोड़ो कल की बातें, कल की बात पुरानी। छोड़ो कल की बातें, कल की बात पुरानी, नए दौर में लिखेंगे मिलकर नई कहानी। हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी। छोड़ो कल की बातें, कल की बात पुरानी, नए दौर में लिखेंगे हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी। आज पुरानी जंजीरों को तोड़ चुके हैं, क्या देखे उस मंजिल को जो छोड़ चुके हैं। चांद की दर पर जा पहुंचा है आज ज़माना, नए जगत से हम भी नाता जोड़ चुके हैं। नया खून है, नई उमंगें, अब है नई जवानी। हम
हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी। छोड़ो कल की बातें, कल की बात पुरानी, नए दौर में लिखेंगे मिलकर नई कहानी। हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी। आओ मेहनत को अपना ईमान बनाए, अपने हाथों को अपना भगवान बनाए। राम की इस धरती को, गौतम की भूमि को, सपनों से भी प्यारा तो हिंदुस्तान बनाए। नया खून है, नई उमंग है, अब है नई जवानी। हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी। छोड़ो कल की बातें, कल की बात पुरानी, नए दौर में लिखेंगे मिलकर नई कहानी। हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी, हम हिंदुस्तानी। মুক্তির মন্দির সোপান তলে কত প্রাণ হলো বলিদান, লেখা আছে অশ্রু জলে। মুক্তি সংগ্রামের উদ্দীপনামূলক এ গানটি আমাদের অনেকেরই পরিচিত। আজও মনে দেশপ্রেমের উদ্দীপনা জাগায় এ গান। গানটি রচনা করেছিলেন মোহিনী চৌধুরী, সুর করেছিলেন কৃষ্ণচন্দ্র দে। হাজার হাজার বীর বাঙালির জন্যই আমরা পেয়েছি গর্বের স্বাধীনতা। এনাদের বীরত্বকে গানের ভুবনে তুলে এনেছেন প্রখ্যাত গীতকার মোহিনী চৌধুরী। মুক্তির মন্দির সোপান তলে কত প্রাণ হলো বলিদান, লেখা আছে অশ্রু জলে। মুক্তির মন্দির সোপান তলে কত প্রাণ হলো বলিদান, লেখা আছে অশ্রু জলে। কত বিপ্লবী বন্ধুর রক্তে রাঙা, বন্দিশালার ওই শিকল ভাঙা। কত বিপ্লবী বন্ধু রক্তে রাঙা, বন্দিশালার ওই শিকল ভাঙা। তারা কি ফিরবে আজ, তারা কি ফিরবে আজ সুপ্রভাতে, যত তরুণ অরুণ গেছে ওস্তা জলে। মুক্তির মন্দির সোপান তলে কত প্রাণ হলো বলিদান, লেখা আছে অশ্রু জলে। যারা স্বর্গগত তারা এখনো জানে, স্বর্গেছে প্রিয় জন্মভূমি। এসো স্বদেশ মোদের মহাদিক আলোকে, মৃত্যুঞ্জয়দের চরণ চুমি। যারা স্বর্গগত তারা এখনো জানে, স্বর্গেছে প্রিয় জন্মভূমি। এসো স্বদেশ মোদের মহাদিক আলোকে, মৃত্যুঞ্জয়দের চরণ চুমি। যারা জীর্ণ জাতির বুকে জাগালো আশা, মন মলিন মুখে জাগালো ভাষা। যারা জীর্ণ জাতির বুকে জাগালো আশা, মন মলিন মুখে জাগালো ভাষা। আজ রক্ত কমলে গাথা, আজ রক্ত কমলে গাথা মানলো খালি, নিজ
মন্দির সোপান তলে কত প্রাণ হলো বলিদান আছে অশ্রু জলে। We are honored that you all have joined us today on the special occasion of the 75th anniversary of the independence of India. By hoisting the national flag high and presenting such beautiful performances, the students and teachers of Future Campus School have come together to celebrate the independence our country achieved 75 years ago. We recall the great sacrifices of Bhagat Singh, Sukhdev, Subhash Chandra Bose, Rajguru, Gandhiji, and other daring freedom fighters on this special day for their unforgettable contribution to India's independence, as well as the sacrifices and contributions of our Indian armed forces for protecting our freedom. We should be proud of being born in this beautiful country and never let our flag down. I conclude my speech here. Happy Independence Day. Jai Hind!